Hi, it's me, Victor the Second, and welcome back to my channel. So now we'll be reacting to episode 12, the second to the last episode of A Chance to Love. And yeah, last episode, episode 11, we got to see like Can being so aggressive, and he was really willing to protect his boyfie teen. And yeah, we saw that last episode, and it was actually a nice thing because of what Can did, the household, the family, in teen's family, well, at least for teen, like, was better than before. And the father got to see the side of Teen, and yeah, Teen felt really happy and very grateful to Can. He even hugged Can after that. And in the last part of that episode, we got to see Teen visiting Hin, Gon Hin, like the lover of his brother Tool. And yeah, I don't know what are they going to talk about, but I'm excited to see that. So let's start watching this episode. But before we start, I just want to give a quick shout out to my Patreons. You have a Patreon account where you can watch my full reaction videos of some of the series that I've watched and I'm currently watching. So yeah, quick shout out to Quick shout out to Nick, to Mark Les, Nito Vazar, Mulya, to Dan Beasley, Harling, to Michael Estoy, to Tanutsuki86, to Smile and Eyes, to Christopher Kinten, to Uberon Station, to JPO, to Steven, to Relax BB, to Z, to Daniel Francis, to M Girl, to Caravin, and to Valby, to Hoki, to Zerin Sigurchi, to Ratchet, to Elena Cordemons, to Masakili Moon, to Sidewalk Chalk, to Cynthia Jell, to Enerpin, to Shannon Bishop, to Sydney Shara, to Mark Pakulba, to Michu, to Suryatia, to Nadine Kiri, to Maddie Jones, to Francesca, to Manuel Fernandez, to Amanda, to Alex, to Richard G, to Jordi Rojas, to Anastasia Kropenikova, to Zainab Golja Altine, to T. Hidayat, to Sadie Kilroy, and to Aya. Thank you so much for supporting me and my channel. Thank you so much. Kopkin Kap, salamat, shashani, arigato gozaimasu, kamsahamida. And yeah, you can also follow me on X or on Twitter at Puss in Butch, and on Instagram and Facebook at Butch Realina. You can also follow me on my Instagram broadcast channel where I post random stuff, and you can check the link on my Instagram profile. And also, if you want to ask questions or send messages anonymously, you can do that by checking on my NGL link on the description box below. You can also check the link on my Instagram profile. And also, That's it. Let's have more interactions. The more, the merrier. Anyway, yeah, let's start watching this episode. The second to the last episode. Oh my gosh, we're actually here. We got here already. Second to the last episode. Oh, before we start, I want to show you my food. I have here watermelons. Melons, whatever. Melon family. Anyway, yeah, let's start watching episode 12 of A Chance to Love. Go, go, go! Chika, chika, chika! Yes! Let's go! Hin, the good-looking guy. Glad I'm not good. I'm only one. You don't have to look at Hong Kong Kwang. ส่วนเรื่องรายได้งานที่คุณไต่แนะนำให้ผมทำตั้งแต่ผมมาอยู่อังกฤษก็ทำให้ผมอยู่ได้ที่ไม่เดือดร้อนครับ England wow ก็อยู่มาตั้งหลายปีไม่คิดจะมีใครอ่ะคุณตินมาหาผมถึงที่นี่มีอะไรให้ผมรับใช้อ่ะครับคุณยังไม่ได้ตอบคำถามผมเลยคุณตินไม่จำเป็นต้องใช้คำสุภาพกับผมก็ได้นะครับพูดกับผมเหมือนมาก่อนนะครับไม่อะไรมันก็เปลี่ยนไปแล้วไม่เปลี่ยนหรอกครับเมื่อหลายปีก่อนที่คุณตินมาขอให้ผมช่วยงานคุณยังไงตอนนี้ผมก็ยังเหมือนเดิมโอเคทำไมคุณถึงรักคนอย่างพี่ชายผมลง
Okay, let's ship Tin and Hin. Oh my gosh, they look good together. Is it just me? Okay, sorry, Ken. ตอนแรกผมก็แปลกใจนะทันทีที่ผมกลับมาไทยคุณพ่อก็ให้ผมลองมาหาคุณตอนแรกเข้าใจว่าจะให้คุณช่วยผมเรื่องงานแต่ตอนนี้รู้แล้วคืออยากให้คุณเล่าความจริงให้ผมฟังนะครับคุณตายบอกแล้วครับถึงพ่อจะสัญญากับคุณว่าจะไม่บอกที่อยู่คุณกับพี่ชายผมแต่ไม่รวมถึงผมนะคุณตายเล่าอะไรคุณฟังบ้างล่ะครับ You know what? We should have seen more of Hin. I think Hin as an actor is great.ไม่อยากรู้เรื่องก้อนหินพ่อให้ที่อยู่ก้อนหิน and also I'm biased okay I like to see more of him ทำไมถึงให้ที่อยู่เขาผมพ่อไม่รู้ถ้าไม่อยากให้ก้อนหินมาเป็นผู้ช่วยผมพ่ออยากให้ผมรู้เรื่องพี่ตูนกับก้อนหินเหรอพ่อไม่รู้นะว่าแกจะมองพ่อยังไงเป็นหัวหน้าครอบครัวหรือเป็นประธานบริษัทพ่อเป็นแค่คนแก่โง่ๆคนหนึ่งที่ไม่รู้ว่าจะช่วยลูกชายยังไงแม้กระทั่งแกตูนหรือเด็กที่เห็นกันมาตั้งแต่เล็กๆเหมือนก้อนหินพ่อไม่เคยช่วยใครได้เลยก็เลยลองเสี่ยงดวงให้ที่อยู่ก้อนหินมาเหมือนที่อย่างพ่อเคยพูดแกเป็นเด็กที่ดีที่สุดนะตินแล้วก็หวังให้เด็กดีอย่างผมช่วยให้สองคนนั้นดีกันเนาะเปล่าเลยพ่อเป็นแค่คนแก่ที่เห็นแก่ตัวที่อยากเห็นลูกๆกลับมาคืนดีกันตอนที่พ่อยังมีชีวิตอยู่หมายความว่าไง Is the father going to die in this series พ่อคิดว่าพ่อเคยเสียคนที่รักที่สุดไปได้ไม่นานแต่จริงๆมันผ่านมาหลายสิบปีพ่อไม่อยากให้พวกแกต้องเสียเวลาไปเปล่าๆเหมือนกับคนแก่คนนี้แต่ก็อย่าคาดหวังแล้วกันพ่อบอกเองนะไม่เคยคาดหวังอะไรในตัวผมทำในสิ่งที่แกอยากทำนะคุณตินเลยมาที่นี่เพื่อคนไตสินะครับผมไม่ได้มาที่นี่เพื่อใครผมมาเพื่อตัวผมเองมาไถ่โทษสิ่งที่ผมเคยทำผิดไว้ Ooh yeah because he was a bully คุณตินอยากฟังเรื่องวัยเด็กของคุณตุลไหมครับผมมาก็เพราะเรื่องนี้แหละWhat kind of acting is that? The acting where you're making things obvious, like, ouch. วันนี้เก็บของเรียบร้อยแล้วนะคะ I forgot
แต่ยังเอากลับไปไม่หมดบลาบลาบลา acting anyway พรุ่งนี้เลยว่าจะให้คนมาขนอีกรอบนั่นแหละครับส่วนของที่เหลือพี่ตุลทิ้งได้เลยนะคะแล้วนี่จะไปวันไหนหรออาทิตย์หน้าค่ะ Yo this woman looks pretty ต้องคิดถึงมากแน่พี่ตุลต้องสัญญานะคะว่าจะดูแลน้องภูเป็นอย่างดีว่าดีนิสัยไม่ดีเลยอะทิ้งลูกไว้ที่นี่ไม่หรอกพี่นี่แหละต้องขอบคุณที่ว่าดียอมให้ภูพาอยู่ที่นี่กับพี่ว่าดีไม่ได้อยากทิ้งลูกไว้ที่นี่หรอกนะคะแต่ว่าดีกลัวว่ากลัวกลัวอะไรไม่เห็นมีอะไรน่ากลัวเลยว่าดีกว่าว่าถ้าน้องภูไม่ได้อยู่ที่นี่พี่ตุลจะอยู่บนโลกนี้ต่อไปไม่ได้สิคะ Interesting ว่าดีไม่พูดไม่ได้แปลว่าว่าดีไม่รู้นะคะตลอดเวลาที่ผ่านมาลูกคือเหตุผลเดียวที่พี่ตุลจะอยู่กับป้าดีโอ้ she knows พี่ขอโทษพี่ตุลไม่ต้องขอโทษหรอกค่ะมันผ่านมาแล้วที่ผ่านมาพี่ตุลดูแลว่าดีเป็นอย่างดีมาตลอดแต่ไม่มีภรรยาคนไหนหรอกนะคะที่จะทนอยู่ได้Understandable. แม้สามีจะไม่เคยกอด totally ไม่เคยจูบ understandable ไม่มีแม้แต่จะสัมผัสเหมือนสามีภรรยาทั่วไป It's actually sad for her like really sad วันนี้ขอกอดพี่ตุลเป็นครั้งสุดท้ายได้ไหมคะI really feel bad for the woman, like... She has been enduring this relationship for how many years? Well, also for him, like for Tool. I mean, most of them are just really... คุณย่าก็บอกให้คนพวกนั้นสามารถฆ่าพี่ชายผมได้อะครับคุณย่าของคุณตินเกลียดคุณตุลมากเกลียดชนิดที่ว่าไม่อยากเหยียบอยู่บนแผ่นดินเดียวกันคุณตุลโดนด่าโดนว่าโดนดูถูกทุบตีและถูกกีดกันว่าไม่ใช่คนนามสกุลเมธานันแล้วมันก็หนักขึ้นในวันที่คุณตินเกิดมาเพราะแม่ผมคือคนที่คุณย่าเลือกครับคุณผู้หญิงพูดเสมอว่าคุณตินคือทายาทที่แท้จริงของเมธานันส่วนคุณตุลคนตุลโดนมาหนักมากครับโดนมาทั้งชีวิตผมเลยได้เป็นเด็กที่มีความสุขส่วนพี่ชายผมเป็นคนที่คนเกลียดชังผมจะไม่ขอให้คุณตินยกโทษคุณตุลหรอกนะครับเพราะสิ่งที่คุณตุลทำเองก็ไม่น่าให้อภัย Yeah, no excuses แต่คุณตุลรักคุณตินนะครับ No excuses ทั้งรักทั้งเกลียดเพราะยังไงคุณตินก็คือน้องชายคนเดียวคนเพียงคนเดียวที่คุณตุลนับเป็นครอบครัว
ไม่ใช่ผมหรอกคุณนะฮะI knew it that we're going to get something or a twist คุณรู้ไหม or some more information about ผมไม่ทราบหรอกครับผมจากมาก่อนที่เขาจะเกิดภูผาแปลกไหมล่ะพ่อชื่อตุลแม่ชื่อนภาวดีแต่ลูกชื่อภูผาแล้วคุณก็ดันชื่อว่าก้อนหินหรือว่านายปัตตภีภูผาแปลว่าความรักอันหนักแน่นที่พ่อมอบให้ใครคนหนึ่งคุณว่าใครเป็นคนพูดประโยคนี้หมดธุระของผมแล้วผมได้รู้เรื่องที่ผมควรรู้ไปก่อน Again no excuses for what Tool did but at leastWe got to know more. ลืมบอกไปเรื่องนึง Like where Tool is coming from. พี่ชายผมอยากกับพี่วันเดียวนะผมถ่ายโทษความผิดของผมแล้วแต่คุณหรือคุณพ่อก็อยากคาดหวังว่าผมจะกลับไปเป็นเด็กใต้โอวาทของพี่ตุลผมจะชนะเขาให้ได้โชคดีนะI'm just stunned and amazed with everything that's happening. I'm just so into this series. Oh my gosh. Bougainville, yes.พี่โนครับผมรู้ว่าสิ่งที่ผมทำมันผิดผมติดสินบนให้นิกวางแผนให้ผมมาเจอกับพี่บ่อยๆแต่พอเราเรียนกันคนละที่ผมไม่รู้จะหาวิธีไหนมาเจอพี่ดีผมเป็นคนเจ้าเล่ห์ผมไม่ปฏิเสธเลยครับแต่คนเจ้าเล่ห์คนนี้ก็ชอบพี่โนคนเดียวมองพี่โนคนเดียวนะครับ Cunning and a bit creepy ผมจะไม่โกหกพี่อีกแล้วขอโอกาสให้ผมอีกสักครั้งเถอะนะครับจะพี่จะไม่ให้โอกาสผมก็จะพยายามพี่จะไม่ยอมเจอหน้าผมไม่ยอมรับสายผมก็ได้แต่อย่างน้อยให้ผมเขียนจดหมายหาถึงพี่นะครับผมชอบรอยยิ้มของพี่นะครับเวลาที่พี่โนยิ้มผมจะยิ้มตามผมมีความสุขทุกครั้งที่พี่ยิ้มให้อีพี่โนใครเขียนจดหมายให้พี่เนี่ยคนเฮ้ยไอ้แคทฮันแน่มีความรักกับน้องชายสุดที่รักกับพี่โนอย่าเข้ามานะเว้ย No way Techno didn't notice him ขอน้องชายเฮ้ยอย่าขอแค่นั้นหน่อยเลยนะถ้ามึงเข้ามากูจะตัดงอจากการเป็นตัวจริงพี่โนลืมไปหรือเปล่าว่าพี่โนอ่ะไม่ได้เป็นกัปตันทีมฟุตบอลแล้วงั้นเดี๋ยวกูเลี้ยงข้ามมึงเลยอาทิตย์นึงแต่มึงอ่ะจะไปบอกใครนะ
โอเคครับแคนจะไม่บอกแคนไม่รู้ไม่เห็นไม่อะไรเลยไม่รู้ว่ามีคนเขียนจดหมายน้ำเน่ายุงตอมน้ำเน่ามากให้พี่โนแคนไม่รู้แคนไม่เห็น The sexually sweet แล้วไม่แต่ใครเขียนให้พี่โนอ่ะแคนข้าวทั้งอาทิตย์แล้วนี่เด็กนินเติงไปไหนอ่ะไม่เห็นนั่งมาหลายวันละ Techno is rich like one week of พี่อย่าพูดดิคิดถึงแม่ตายหายแล้วเนี่ยไอ้ติมันบินไปอังกฤษตั้งหลายวันแล้วมึงนี่แม่งหน้าไม่อายเลยเนาะ For a couple of weeks already like not only a week I thought just a week ก็ผมคิดถึงแฟนอ่ะไม่เห็นแปลกเลยไปแล้วพี่โนอย่าลืมเลี้ยงข้าวแทนด้วยนะ He said couple of weeks, right? ไอ้ตีนเมื่อไหร่จะกลับเนี่ยคิดถึงฉันเลย You know what? A couple of weeks is already long for me หมายถึงคิดถึงของฝากที่มึงจะให้กูอะได้ข่าวว่าซื้อขนมมาฝากเยอะแยะไปหมดเลยไม่ใช่หรอแชมLike one week is actually even long already for me. Like, that's why I won't survive long distance relationships. นายไม่คิดถึงฉันเลยหรือไงบ้าเปล่าเนี่ยไม่เจอกันแค่ไม่กี่วันเองทำตัวเป็นเด็กๆไปได้มึงติดกูขนาดนั้นเลยหรือไงแค่นี้แหละฉันปวดหัวตีนไอ้ตีนกล้าวางสายใส่กูได้ไงวะใครจะกล้าบอกคิดถึงเสียฟอร์มตายพอดีฟอร์มจัดอะระวังเขาจะเบื่อเฮ้ยผีผีที่ไหนนี่เลยเองเลตกใจหมดเลยเข้ามาให้ซุ้มให้เสียงมั้งดีถ้าพี่แกหัวใจวายตายขึ้นมาใครจะรับผิดชอบให้เสียงแล้วเหอะแล้วพี่แคนอะระวังตัวไว้เลยนะพี่ตินเบื่อขึ้นมาไม่รู้ด้วยนะไม่มีทางหรอกระดับพี่แคนเนี่ยนะอีกอย่างนึงอะไอ้ตินข้างรักพี่จะตายมันก็ระวังจะตายไปเลยละกันไปเลยดีกว่าเบื่อคนหลงตัวเองอ้อแล้วถ้าวันไหนที่ไปตินเขาเบื่อขึ้นมาอย่ามันร้องไห้ให้เห็นนะวันไหนที่ตินเขาเบื่อขึ้นมาอย่ามันร้องเห็นนะพี่แคนโอ้ยมันเห็นได้ไงเนี่ยมันมีตาหลังหรือมันมองทะลุประตูได้ไอ้กุชชี่ก็เห่าอีกโกสต What? Social distancing? ไอ้คิงก็เพื่อนในวงมีไหนอะพี่อยากให้ฟังจริงๆพี่ไม่ต้องให้ผมฟังเลยก็ได้นะ This series was able to predict what's going to happen for the next years. Oh my gosh! I won't cry. These flashbacks. Oh my gosh, no.The hairstyle.
the difference. A looks younger here. I love it. Oh my gosh, don't cry. Don't cry. Hey, don't cry. เป็นไงขอบคุณมากเลยพี่เฮ้ยขอบคุณอะไรพี่วะขอบคุณที่พี่ทำให้ผมรู้ว่าผมไม่เคยรักมันน้อยลงเลยพี่แต่รักมันมากขึ้นงั้นต้องมาฟังมันเลยพี่ขึ้นเวทีแล้วนะเว้ยคงไม่แน่พี่เอ้ยNo no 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 หรือติมกดกูจริงวะไอ้แคน No he's not angry at you maybe he's already in flight Hello That's why he can't message you Just kiddingเยี่ยมมึงเนี่ยโตขึ้นมาโง่เดี๋ยวทำไงโอ้ยมึงไม่โง่ And become even more stupid มึงอ่ะขีดสูงของความโง่แล้วกูจะบอกให้อันนี้เป็นอะไรของมึงเนี่ยมือถือมันจะแปลงร่างเป็นกอซิลล่าไงจ้องอยู่นั่นอ่ะกูโง่กูอีกดูหนังเยอะวะมือถือจะแปลงร่างได้ไง Job is really good lookingIs it just me, but he really is good looking. ไอติมมันไม่โทรหากูหลายวันแล้ววะมึงก็โทรหามันดิวะกูโทรแล้วMaybe Tin has a surprise or something. แหมคนเรามันก็ต้องมีธุระทำเงินบ้างดิวะแล้วเนี่ยอินเตอร์ปิดเทอมแล้วไม่ใช่เหรอมันไปเที่ยวกับที่บ้านหรือเปล่ามึงไม่รู้อะไรจริงๆเนาะกูโง่ไงที่ปรึกษามึงอ่ะคราวหน้านะมึงอย่าเปิดปากปรึกษากูอีกเจอนะเอาไปกูซื้อมาฝากเห็นมึงชอบกินอ่ะกินซะจะได้หายเซ็งเอสโคล่าพี่กูจริงดิ I'm just kidding No different drink พ่อครับน้องปูเห็นพ่อไม่ได้กินอะไรน้องปูเลยเอาขนมมาแบ่งให้ครับพ่อร้องให้ทำไมพ่อเป็นอะไรใครทำพ่อพี่แคนว่าพ่อเหรอ จะโกรธพี่แคนจะโกรธอาตินใครทำให้พ่อเจ็บน้องภูจะโกรธน้องภูอย่าโกรธใครนะครับพ่อไม่ได้เป็นอะไรถ้ามีคนผิดก็คงเป็นพ่อไม่พ่อน้องภูไม่ผิด If there's anyone wrong hereBoy, it's your hairstylist. You need to get a good hairstyle. Just kidding, just kidding, Poopa. Nakin, Nakin, ครับ มีใครอยู่บ้านไหม หายไปไหนกันหมดเอ๊ะอรุณสวัสดิ์ครับคุณตุลอ
ึงรู้ใช่ไหม Is he really here? ตลอดระยะเวลาหลายปีที่ผ่านมาเหมือนตายทั้งเป็นมึงจะให้กูอยู่ทำไมขาดใจทำไมกูทรมานในหินกูทรมาน Are they going to start the conversation with this? Not hello, how are you? Like, how have you been? Can we start the conversation with that? มึงใจร้ายมึงให้กูอยู่ทำไมทำไมไม่ฆ่ากูไปเลยทำไมมึงทิ้งกูให้กูอยู่โดยไม่มีมึงทำไมวะมึงคือลมหายใจของกูถ้าไม่มีมึงอ่ะกูก็ไม่มีแรงจะหายใจมึงอย่าหายไปไหนอีกนะกูอยู่ไม่ได้ถ้าไม่มีมึงไม่ได้อีกแล้วตีน is already hereผมเคยบอกแล้วไงครับว่าถ้าคุณตุลไม่มีใครผมคนนี้จะอยู่เคียงข้างคุณเสมอคุณรักมึงนะเว้ยคุณรักมึงผมก็รักคุณครับแทนเดินมองดูทางไปดิปล่อยมันไปเฮ้อมันเหงาเพราะแฟนมันไม่อยู่มึงรู้ได้ไงวะปอนด์เอ้าไอ้แคนไม่เคยบอกมึงดิวะกูจะไม่รู้ได้ไงนี่ใครชายปอนนะครับเอ๊ะมึงไอติมกดอะไรกูปะวะมึงไปทำอะไรมึงล่ะกูก็ไม่รู้ว่าไม่รู้ก็เอาไว้ก่อนเว้ยวันนี้งานมหาลัยเลยนะเว้ยต้องสนุกสิวะไป Today is the university fair okay I won't be surprised if Tin is going to come here Tin is going to give him a surprise ooh and then we're going to see ทุกคนครับตายผมได้หัวใจมาจากรุ่นน้องคนหนึ่งนะครับที่มีหัวใจมั่นคงคนที่บอกรักคนคนเดิมในทุกๆวันตายและสารวัตร we're going to see ตายและสารวัตร here ผมนี่ขอเพลงนี้ just kidding เพื่อส่งต่อความรักกับทุกๆคนขอมอบเพลงนี้ให้กับทุกๆคนที่กำลังมีความรักนะครับที่อยู่ที่ไหนเธอก็ยังมีฉันต่อให้เดินทางไม่ได้พบเจอแล้ว2020 pandemic era okay ที่ไม่ลืมได้เลยเธอคือเพลงเดิมที่ใจคุ้นเคยที่พร้อมไม่เปลี่ยนเลยเมื่อไรที่ได้ฟัง Does he really sing in real life becauseIf it's really his voice, then wow. Oh man, คนเยอะชิบหายเลยแชมป์ไม่ทายไปไหนวะเนี่ยกล้าปล่อยกูผมจะปล่อยครับก็ต่อเมื่อพี่เอาของที่พี่ลืมไปก่อนกูลืมอะไรวะนี่มันคืออะไรอ่ะพี่ไม่เห็นรู้เรื่องเลยจดหมายรักครับจากผมถึงพี่โนครับHe's here! ป้าอยากให้พี่ต้องมีความสุขนะครับ
We're going to see everyone here. Wait, this is not yet the finale, right? Yeah, this is not yet the finale. We have episode 13. มึงไปหาอะไรกินก่อนนะคนเยอะแม่งหิวว่ะเกี่ยวอะไรวะมึงคนเยอะต้องหิวว่ะเกี่ยวแล้วกันนะมึงอย่าอารมณ์เสียแล้วโมโหดิวะไอ้แคนไอ้แคนอะไรวะนี่มึงถ่ายอะไรของมึงเนี่ยข้อความที่กูจะส่งไปให้มันต่อให้ในสุดท้ายไม่ได้พบเจอและผูกพันรักกันยังเคยเก็บไว้ความทรงจำในเรื่องโอเค He want to take a video of it like that's why he ไปแต่งเดิมที่ใจคุ้นเคยให้หมายความยังเคยไม่อยู่ที่ไหนเธอก็ยังมีฉันคุณจะไม่โทรหาคุณจริงหรอตินต่อให้ในสุดท้ายไม่ได้พบเจอและท่านกันตะโลบฟังเพลงรักคนเดียวมันโคตรเหงาเลยกูโคตรคิดถึงมึงเลยนะเว้ยเฮ้ยละวะคิดถึงฉันไม่ใช่หรอ Don't make me cry I can just imagine what Khan is feeling right now after Yeah oh my gosh likeAy. And this too, oh my gosh. Hey, from me to you. Pete Pichaya. Pete Tam. Hey. Ow.ตากลับมาตั้งเมื่อไหร่เนี่ยไม่เห็นแม่บอกพี่เลยตาไม่ให้แม่บอกเองนะครับพอดีต้าอยากมาเซอร์ไพรส์หน่อยอ่ะแล้วก็เห็นวันนี้พี่มีแสดงด้วยนี่นาพี่ควรเซอร์ไพรส์นะรู้ป่ะครับพี่ตั้มว่าไงตอนนี้มีความสุขไหมครับมีสิทำไมอ่ะก็ดีแล้วล่ะครับต้าอยากให้พี่ตั้มมีความสุขเราทั้งสองคนต้องก้าวไปข้างหน้าสักทีเนาะนั่นสิเนาะอดีตมันก็ผ่านมานานแล้วอะพี่คงจะก้าวต่อไปแล้วล่ะใช่ไหมน้องชายสิทธิ์ของพี่แล้วต้าก็เห็นแล้วด้วยนะว่ามีคนพร้อมเดินกับพี่ตั้มแล้วอะนู่นงั้นถ้าเก็บของก็ได้จะเสียไปหาอะไรกินกันรีบมาหาเลยนะเนี่ยต่ำไรเทมเทมเทม thank you Atom from Only Friends is actually getting is actually veryGood looking in this episode. I mean, he's good looking, but in this episode, he's like, I don't know, 100 times good looking. Is it just me? I don't know. ช่วยคิดถึงไงกูคิดถึงมึงอย่าหายไปไหนอีกนะทีหลังก็บอกว่าคิดถึงตรงๆบ้างกูคิดถึงมึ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 งกูYes.
อย่าหายไปจากสายตาไปสิผมแค่มายืนรับลมนะครับไม่ได้มองส่วนนี้นานแล้ว It's their garden. What? They have their lake. They have their own lake. No, I'm just kidding. Okay. Not their garden. But okay, I get it. กูต้องขอบคุณไอ้ตีนสินะอย่างน้อยผมก็อยากให้คุณตุนคุยกับคุณตินนะครับได้สิกูทำอย่างที่มึงบอกได้ทุกอย่างแต่หลังจากนี้นะหลังจากนี้หลังจากที่กูจูบมึงครั้งนี้เธอจะไม่ต้องเสียใจอีกต่อไปไม่ว่ายังไงเราจะเดินไปด้วยกันและครั้งนี้ให้ฉันดูแลเธอตลอดไปพรุ่งนี้หรือเมื่อไรรักเราจะเป็นนิรันดร์ไม่มีวันโอเค By the way they kiss I think they should get a room For sure, they had a blast. They had a blast. After not seeing each other for how many days, for sure, they had a blast. Cantaloupe. What are you doing? Yim pai, mong na, ku nong pai. Sad. Sad.นายนี่ไร้ซึ่งความโรแมนติกจริงๆทำไม It It frustrates him ขึ้นเลยไหม Can you แบบนั้นก็น่าสนใจนะโอเค it's not really romantic คือเหมือนตอนนี้มองหน้าก็ไม่ติดเลยนะไม่ได้แปลงฝันเลยผมคอยนะมึง like he cares ตามใจนายแล้วกันเดี๋ยวกูรีบไปอาบน้ำแปลงฟันให้ใสปิ๊งเลยจนวันตอนนั้นก็ไม่สายนะมึงกูไปแล้วเดี๋ยวรีบมาม าจำไว้ก่อนครั้งนี้ถ้าจะไม่ต้องเสียใจอีกต่อไปไม่ไหวง่ายเราจะเดินไปด้วยกันและครั้งนี้โอเค we can't deny Ken is so adorableSo we just finished watching episode 12 of A Chance to Love and oh my gosh, I love this episode. Like we got to see a lot of love, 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 love. And yeah, we got to see that in our couples, like in all of our couples actually. And yeah, and this is my favorite episode of the series. This is my favorite episode of the series. And...Oh my gosh, it actually made me cry twice. And yeah, I love this episode because I just love this episode. This is, oh my gosh, yes, this is my favorite episode of the series. So yeah, I want to know your thoughts also about this episode. Now I'm just curious like what's going to happen in the finale because no dramas. Yeah, no dramas.So, which I'm actually happy because I think last episode I said that I just want to see, I mean, I hope we won't get any more dramas for episode 12 and episode 13. And episode 12, we didn't see any drama. We actually got to see a lot of love, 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 love. And episode 13, I don't know how they're going to end the series, but...It sparks my curiosity, like, how? How are they going to end this series? Maybe
more love, and I'm okay with that because I love our couples here in this series. And yeah, I want to know your thoughts about this episode. So if you have any thoughts, recommendations, suggestions, feel free to type it down below. And you can also check my playlist here and random video here. And don't forget to click like, comment, and subscribe. Bye-bye. Kapkin kapsalamat chashini. Arigato gozaimasu. Konnichiwa.